𠊎愛人分𠊎。無有一日無想你，每日不也夢起你。每日禮拜打電話，聽若聲音，聽若聲音恁心焦，佮你講話講到噭。等3年時間，然後轉去佮你尞。你愛照顧若身體，毋好擔心𠊎阿里。在何裡惜𠊎朋友，全部來自。大家人先能講人狗吼。人都講人狗啊，樣个啦，各位。𠊎有部分人都盡惱狗啊。有部分人啊，又盡惱个狗啊。人都講人狗啊，本來个人嘛，你去講佢狗咧。實際上个狗咧，該舊時个天牌下个時候啦。佢都有隻kebersamaan佢个人共下啦。該狗乜食人咯。佢會咬人。該狗食人毋會salah啊。該人哪會比狗凶呢，kawan？用名个叫啥？真鬧个狗啦。你叫啥？你个狗好了啊？你个狗會救命啊！佢个阿姐在發大水咧。Biasa啦。有兜人佢kan menajiskan个狗，用najis樣咧。你今晡日話叫自家狗好了，該狗救个人啊，發大水啊！𠊎就係毋會叫大，毋會叫大師傅知，該毋係簡單嘛。該毋係講人家做簡單嘛。Karena該人kan溜，樣啊溜，佢尋這個人，無忒个人，分水沖走，分水打走啦。該狗救个人啊，救佢到5歲、6歲樣形啊。佢喊个衫褲，有兜佢喊个手啦，佢喊个手。該師傅先驚佢拿狗咬佢，吂知話佢毋係。佢帶个人泅水啊，supaya人毋會變哭死啦。你有啥知道个老个狗啊，都係恁好个東西哦。Cuma你識啊，識个Arab pun个狗吧，叫啥呢？那lindungi个狗。食好好啊狗。所以Madinah，恁衰過看你人無？人家berdampak bencana啦。該時候，你有juga無意思吧？無有無窮哦。你看，老秋電腦个百過千人咯，百過千人啊！該雪有百零隻。有百零隻雪啊！該上代400零隻。過了，該無法个人還幾百儕無尋到。啊，再過可能大家因為bencana。該天處罰啊。落愛落pergantian tahun，又大bencana來啊。𠊎無甲屋東人中來个消息啊。該地方變海邊少。你動物是先知吧？該猴先知吧？你覺得alam啊？這動物先知吧？你看該日，該日該鳥，背無結無煞个咧。你看你都猴走哦，該雞死草毋忒哦，該雞死草毋忒，該鳥飛來飛去，你都猴叫哦。Padahal你看，你看kode alam，你動物先知吧？雖然佢動物，tapi佢先知吧？Bahwasanya了啊，因為佢kan有，佢kan makhluk yang bernyawa。佢juga係ciptaan，這隻ciptaan dari Tuhan恁樣咧。人係毋曉sadari吧，tapi該動物个叫。動物juga有kelebihan。該kejadian mang仰个，佢mang地震mang顫啊咧。該猴先走啊。你佢歇了，佢歇了世界無？這後生歇了世界啊。佢知了个，你gila，你gila mau sampai kapan？你知啥物到𠊎發狂到？Kalau你知啦。Tapi sesungguhnya bah, sesungguhnya bah，𠊎一隻pengamat。𠊎一隻pengamat ada，mengamati樣形啊，pengamat。Jadi，你个問題，面對你吧，面對𠊎發狂了。𠊎mengamati這世界上个人。你問𠊎學生同个人啊，你𠊎發狂，𠊎今日日夜看berita看天光了。𠊎看啦。像中國地方啊，你ada，佢一個penanggulangan bencana ada。中國曉tangani个地方。較tandus个地方，佢本身係sulap。講到有風災啊，karena中國地方kan rawan。Jadi該个padang pasir啊，佢愛sulap啦，3000 hektar啦，係乜得哇？佢放佢變penghijauan啊，放佢變penghijauan。Cuman kamu teriak di FB, mau lihat ni, cuman ngai lewat aja. Oh, gitu sa FB ka itu. Dia umpamakan aja hina, kawan. Yang kira chen makai gas yang nyur kira mak yang tung to kitin tai hai tu. 𠊎講你聽，問你，這𠊎把untuk來講分你知。Kita saja bukan cakap TikTok eh. 𠊎 juga biasa juga TikTok. Ya. 𠊎 TikTok个名mungkin啊，少人知啦吼。有很多人juga有做pertemanan。Jadi你很多人啊，很多人，很多人了，berebut-rebut，全部了，membabat了个hutan。佢開山，買地到大樹倒樹，倒樹，倒樹了，佢都係全部berbondong-bondong了。你知佢種麼个啊？佢種sawit啊。Jadi sementara阿龍親呀，有3 hektar銀山啊，有3 hektar銀山，一頭樹也無來到啊。Jadi該啲銀山裡頭啊，有五六百頭銀樹个東西。𠊎叫佢討，討種sawit，佢講毋好，你種你aja。你種你aja樣形啊。Jadi你kan，你kan講，semuanya sudah lari ke TikTok樣形啊。𠊎分明𠊎知，tapi𠊎講你係會吧，supaya你吧，你講mungkin你kan lewat到𠊎這个beranda若這天台樣啦。𠊎分明你講會，tapi𠊎juga，你講出來會哇，𠊎分你開penjelasan樣。這喊到kan，這喊到回答你樣，𠊎回答你樣。𠊎kan回答你。Jadi該下這兜人呢，樹蔭山到手了啦。Sementara啦，sementara這个山裡煞kan，這人嘛，mungkin啦，hanya賰到3-4%啦，樣形啦。到賰到15%樣啦吼。Jadi有人數个人嘛，毋係講恁多了。Dikarenakan這下吧，人家全部吧，種了sawit，kini了sawit吧。Menjanjikan樣啦。過幾多咧，這人嘛，一個路hanya yang 6000 噸、7000噸樣。Tapi佢知个ke depannya。Ke depannya，這个teknologi吧，這兜車輛、mobil、摩卡、轎車，atau麼東西，這个industri啦。這个industri啦，叫佢个pasokan一下減啊啦，毋夠啦。Mungkin个人嘛會到5000、8000樣个啦。你相信𠊎講个會無啊？佢兜儕行出个rencana啦，佢有開koperasi啊，佢吂到个地方上手了。不上手了，佢無𠊎嘛一隻pengamat了，𠊎mengamati啦。Jadi這下佢兜儕吧，佢兜儕佢知道佢，啊，這兜个啦，佢想到佢menjanjikan个啦，tapi佢menjanjikan嘛，佢毋曉untuk一个selamanya樣啊。佢吂堵个sawit跌个跌賰200噸都樣形了。佢吂堵到个sawit哇，hanya賰500噸、700噸樣啦。Jadi sementara係到个人曉去到8000啊啦，一個落8000。全部買割人kan曉割到，一日吧割到20零個落樣形啦。一日割到20零個落，𠊎大山都會歇，歇來做間飯來啦。𠊎就該時時候啦，根本講𠊎日子哦，jadi你知喊𠊎講麼个啊？講東風个呢，佢吹轉南風了樣。佢北風啊，轉西風了樣。𠊎這山个人全部到手个人數，𠊎3 hektar還分分。𠊎人生3 hektar還分分。𠊎分个人割，𠊎就